tassa bhagavato arahato samma sambuddhassa namo tassa bhagavato arahato samma sambuddhassa namo tassa bhagavato arahato samma sambuddhassa samanta cakkavalesu atra gaccantu devata saddhamma muni rajassa sunantu sagga mokkadam dhamma savana kalo ayang bhadanta dhamma savana kalo ayang bhadanta dhamma savana kalo ayang bhadanta 有報有報說，今日是這個，我佇講這個啊十二因緣第三日，閣原在佇牛市猶未了，因為牛市是真正大的物件，你看，你小英人看，伊是一個物件吞這個規個全全世界，毋是這個世界爾。Buddha 講啊，all the infinite number of world systems, cakavalas, countless millions of cakavalas，攏總，甲了是這個牛市佇作亂，予眾生未看著這四諦法。頂兩禮拜我有講頭，這個愚癡是蝦米？是無明白這個四諦法，苦集滅道。頭兩日我有講苦集，頂個禮拜我有刷落淡薄滅滅是第三個這四諦法，特別講無了，因為比人想愛割短，因為蝦米事？這個經太長，了我想欲割較短，特別我有幾若個朋友講，啊，事完咯，毋使割予短，切白予予我人較明白，所以我攤仔拍算，閣原在照照經我來佇講啊，予長無要緊，若是講若是八禮拜我講袂了，請汝人請汝人各位原諒，比前較較含慢淡薄。今日我閣欲落來欲刷落，這個第三個四諦法是集啊滅滅 means 咱紅毛話講 cessation stop 停蝦米蝦米物件停停這個生老病死，死了閣就出世了，閣生老病死，生老病死，生老病死，按呢幾百千萬年斗袂曉停。今日我欲講教汝人按怎會予伊停？stop，毋通恬恬 go round and round，蹛佇這十二因緣就轉轉轉，按怎樣欲予伊停？若是袂停，汝人會使講佛教是一個啊叫悲觀 pessimistic，哇，袂情袂講啊，較了是苦。現在我看了，若是講苦，我就莫咯，莫做人咯，愛來去超鋼絲較好。特別 Buddha 講毋通，這個有路，汝人若是對對了，對定對定對，會趁會趁這這個滅滅，就是講啊，尾來是啥物啊？看著這個生老病死 stop 了，stop 了就是講你得著羅漢羅漢一了，即得著羅漢一，你死了的時，無閣來出世了。逐逐人來出世，蹛佇這三十一年的天頂，到有出世，定著就欲死了。你就欲死了，隨死隨出世，蝦米事就欲隨死隨出世，因為蝦米事？逐逐人逐日活一點聲所做的行動，身口意的行動，甲了是出因果力，而這個因果力是像佮一個一拍火，伊有油，彼個你油燈油心有油有，這拍火恬恬倒。若是講油若是無，這拍火也化去。And then 咱逐逐過佇做，逐逐日佇按呢佇啊，這身口意的行動，咱恬恬所做物件有貪有嗔有痴，有這個三毒，徛有直直添油添油，這拍火袂直直細拍，直直大拍，直直大拍。所以若是講今日汝人若是會曉坐這 vipassana 禪，未來啊，若是有影敢拼骨力，早佮慢會趁。特別我這邊過講會趁，我毋敢講100%會趁，因為啥物事？聽台汝通看，我佇講 about 這個來出世的點聲，來出世這個第三格。我有講，有的人來出世兩條筋，有的人來出世三條筋。這邊我莫特別講頭先。有的人若是兩條筋，伊按怎坐禪袂趁？特別袂趁了，我佇拼坐禪，我佇布施，我佇受戒，欲做啥物啊？哦，毋通講無影無跡。這個你趁啊佇布施、受戒、坐禪，你就是因本功德，修這個功德。這邊若是做到了，噗死了出世天頂，出世天頂去出世啥物？尪公去參加，這隻尪公，伊人有遐邊有啊，Arya Devas，Arya Devas 是啥物啊？尪公有成一個二個羅漢，佇天頂真正濟。舊時釋迦牟尼佛的點聲，真正濟，汝人去看。啊，這幾个，到佇四四大金剛的天頂，加加爾本是有，本是有這個尪公成了一個羅漢、二個羅漢的尪公有。汝人若是這邊兩條筋的，屠死坐禪、布施、受戒，汝人出世做參加遐邊的尪公，了人講啊，我著咧尪公，伊人佇行對，汝本對，佇遐邊隨時你會趁一個羅漢。按呢尪公出世佮尪公的點聲，趁著尪公的身軀，欲成這个羅漢級較快。因為咱這个做人的身軀苦真正濟，了這个責任本真正濟，所以較艱苦趁。若是有的人，伊也做好，但是無坐禪無蝦米，點點啊留著做好，希望講愛出世會做尪公，這个本是好，但是有一个冒險，因為蝦米是冒險？今日你若是講做好，布施受戒，布施受戒，你去出世做尪公，出世做尪公，特別你去參著尪公，你對這個六根的享受，哦，我的這个仙女，伊的彼个仙女，咱逐逐日睏起來是啥物啊？毋使食頭路，毋使去趁鐳，毋使去讀冊，了蝦米啊？早起鬧熱佮暗，所以你看尪公是蝦米人叫做 deva？因為伊人漸漸愛對這个六根的鬧熱，對這个鬧熱，逐逐日講，今咱欲去佗落𨑨迌，今咱欲來去聽音樂，今咱欲來去啊飛去這邊，飛去遐邊，所以這款的尪公是拍算時間，伊人就對這個對了尾來貪嗔癡起，你看到佇天頂，尪公阮尪公有牙路，誠誠久一个仙一个尪，Buddha 的咱的佛的一个。伊的哥孫一个查某，因為伊賣了伊金器，起了一个庵，伊去出世這尪公的天頂的位，對對這三个尪公的結界，三个尪公相搶，牙路，像個咱這邊啊，就相搶結伙按呢。阿爸分予我，無無影，阿爸予我的這个三四个去割蜜渣啦。天頂阮都按呢工課，咱這个仙女出世佇結界呢爾，這三个公老冤，老冤了怎麼樣？伊人老冤毋是講相拍，伊人咬落蝦米，尾來三三個去佇天宮，叫天宮審事。所以你看天頂個人差不多，這邊人本是對六根的人真正濟對六根的享受，這邊愛去𨑨迌，有鐳啊，我欲去 night club，我欲去啉酒，我欲去跋筊，我欲去走馬。啊，這个物件就是啥？天頂佇對這个物件，Buddha 講，會記我頂禮拜我講，對个六根就是上講彼三个囡仔，會記我講你囡仔有三項病，甜尿啊、胃疼、佮血較毋懸。叫伊講這个袂使食，彼个袂使食，但是你如講毋愛食，伊愈愛偷食。所以這邊人本是想鐳在濟，這个偷食，彼邊偷食，這邊偷去，彼个偷去，無共某講去佗落？無啦，我人去 meeting 啦，特別去 meeting 啥物啊，都毋是佮人破 meeting，噗去合遐 meeting。所以這个物件，攏總甲了就是按呢，對老熱，按老熱佇對，這个就是講啊。毒藥來食了大笑啊流熱，特別像囡仔無聽話，出世地獄。了今日攏看頂禮拜我講，你看出世地獄對佗落來，因為對這个啊偷食。今日你看天頂，人趁出世佇天頂，因為伊人乖𠢕聽話，特別𠢕聽話，到佇天頂較袂乖了。因為啥物事？我的仙女，啥物事你欲教我？就我的，了一个某就按呢頭殼白甲無白甲無綠毛了，欠變500個某你看白甲頭殼毋煞相，頭殼較慘啊！所以 vipassana 禪若是絕對會曉坐，坐甲九日，有若是三條筋的，早甲晚伊會看著，伊毋是用目睭看著，目睭看，啪，伊知啥物是 cessation，cessation 是滅停，啊無我講 stop，啥物是 stop 來？五蘊 stop，五蘊就是啥物啊？咱一個人是五項：身軀、感覺、想、行、識、色、受、想、行、識。這個色受想行識 stop，就 stop 了，你知，這 stop 的時你毋知，但是 stop 過了後，哦，伊家己來，伊家己想，欸，淡仔我坐禪按呢按呢按呢，了尾來，甲了停，咱伊叫 reflection，reflection 啊，就是過過想，吸起來想，逐逐人到這個坎站，家己想的。欸，按怎我淡仔坐禪按呢按呢按呢，咱過了伊知，哦，我趁了，原來所以入團是按呢樣，五蘊 stop，這個五蘊 stop 了，伊就是趁著一果羅漢了。若是按呢，伊閣就按呢閣拼，直直拼，直直拼，直直坐禪，直直坐禪，有時坐禪閣兩三個月、三四個月，伊閣來閣一道，噗，伊停過。才停起來，伊趁著二果了，趁著一果，伊的這個我見無了，因為我見無按怎哦？伊家己會知，你看你人猶未趁的人講，我的，這個我的家伙，這個我的某，這個我的囝，這個我的厝，這個我的摩托車，按怎你來做我的摩托車？你舉我的摩托車，你賠我，我賠我鐳，我欲做媠媠，紅人白。你人囡仔毋知半項做這摩托車，白你寄出去，我欲討賠，我我袂放煞。這個就是講啊，猶未趁的人，我我看袂破，了，刣人放火，甲了本是對這個我相拍、相爭、相搶，甲了攏總這個我。但是你這趁過了啊，伊是 Buddha 叫，He is a learner，像摩托車換車的人，換車的人啊，伊是 have lesson。伊會使換，但伊就欲一個人蹛佇邊仔教伊。所以若是趁著一果羅漢，抑是二果羅漢，抑是三果羅漢，Buddha 講，he is a learner，伊就欲啥有啥摩托車的人掛掛一個牌 L，因為啥物事？伊的思想無十分的清氣，但伊有50%的清氣了。伊講話我的、你的，但伊喙講我的物，這個主這物件。這個是我的時間，這個一水水，這個我食的水。但伊伊家己喙講我的，但伊的心知不是我，無我無汝。汝人猶未趁的人，我的，你敢摕這個時間我的就就好啊！這個是我的 girlfriend 送我的，達鐳哦，你毋知哦。是啦，伊鐳無幾箍，但伊我寶貝，因為我 girlfriend 送我的，因為我的 girlfriend。我的 girlfriend 的時陣，我的時陣，我的寶貝，但伊伊若是趁了的人，是我的。講起來毋是我啦，你若是欲提啦，伊的這個，伊的這個我見破了，但伊破了對佗落好。古時的因本的功德，真正惡毒的功德，古時啊，五六時前伊刣人放火罵伊罵，伊捌趕伊罵。因為伊罵去老毛了，趕出去罵，這個功德猶未息，大比伊的這個前一世的心，若是趁著一果羅漢，伊我見破破了，就是想講彼桶滴水破了漏了，這漏了這水漏了，古時因本的惡惡行惡的功德，攏總漏去甲無了，所以真正得就是按呢，若是會拼甲會趁著一果羅漢。古時做惡攏總無了，無了者100%。若是講今日這個人若是死，guarantee 無落地獄，無出世餓鬼，無做餓啊阿修羅，也袂出世佇做啊禽獸。啊，你袂去出世，去出世得囉。上帝衰是人，閣第一懸頂的人，特別是王囝王孫，抑是大富王，抑是無去出世佇天頂。這个就是講，趁著一果羅漢，伊來出世嘅上加七斗，來趁著二果羅漢，有的冊講是出世一斗，特別實在正正是兩斗。因為今日一死，伊去出世天頂，天頂咧閣欲來閣出世閣一斗，才算起來是兩斗，伊閣就欲來出世。來趁著三果羅漢，伊無倒轉來這个世間了。伊這邊死，伊去出世是啊，色界天，色界天入面有五緣，Buddha 講攏總是全有成三果羅漢的人才會使去。所以伊去出世遐邊，蹛佇遐邊伊成個涅槃，趁著伊四果羅漢來入涅槃。Buddha 講啊，去知啊，人若是逐逐人猶未趁的人啊。逐個看著這六根的物件，伊講真正流熱。像我會記講啊，目睭看著真正媠，耳仔聽著愛媠。有的人愛聽，逐個愛，若一聽，伊若袂 suka 彼个 film star，若聽著咧曲，愛說我就較聽。按呢啥物事？伊 suka 這個 film star，這個 film star，照伊看是真正媠，目睭看媠，耳仔聽好聽，伊愛聽。有時有的人食物件，啊，我袂我的 girlfriend 坐共我邊仔食，我較食會落。這攏總敢若是著縛。Buddha 講啊，all sense objects are delightful，but 縛咱條 samsara 苦海袂離開。所以猶未趁的人啊，看著這个物件，六根的物件，伊講是真正好的物件。哎呀，激心，啥物通激心啦？哇，你一罐有難題啦，做落啉啦，啉了你看就無相啦，真正老咗啊！但係這个是毒藥來。若是人趁著四果羅漢了啊，像會記我頂禮拜我講，伊看著這欲根，這六根的物件，媠的物件，伊看了像個是火來，毋敢你強強拖拖伊出，拖伊入去去參去參加一个，怎講一个房間一个查某，我頂禮拜我會記我講，你去啊，伊看著像個看著就拍火按呢，佇燒的人，伊毋敢入，伊驚。這个驚是誠實的驚，毋是講伊家己控制，家己控制是無爽的。特別猶未趁啊，你人看一個人，若是恬恬坐禪坐禪，伊愛蹛恬恬，伊無愛去佗落，伊無愛參。有的人講，咦，坐禪了，蝦米好？你看這个人，恬恬家己一人孤佇房間了坐禪，較莫佮人講話。按呢蝦米事才有這个？去知影世間攏總人是啥痟人，蝦米事痟？貪嗔痴做人痟，對這邊對遐邊。嗯，這个就是 Buddha 講啊，一个人伊若是直直坐禪，直直坐禪，伊貪嗔痴直直少，直直少，少到差不多欲幾粒幾粒有了的時，伊伊莫去參，伊莫去參這外外圍的人在佇大講話。嗯，啥物事 Buddha 講，人若是貪嗔痴真正強，伊是大痟；人若是貪嗔痴直直少，伊是小痟；貪嗔痴無，伊無痟。所以這个人坐禪了，伊會痟直直無，直直無。伊看這大痟的，伊毋敢活去。了人袂使講講，哦，這个人坐禪了，你看伊無愛參人，伊做啥物？特別袂講話，舊時就，他那伊做啥喙甘緊，舊時後落伊講話講袂曉，使毒樹鳥按呢。他那你看無相，特別你毋通講伊無相。伊無趁著啊，相旁相關的人，白白坐禪的人，了白白有進步，白白貪嗔痴較少了。伊本少，遐邊本少，這兩个若是活落去，會講話規暝無歇。啊，你啥物事？伊看著白白兩偌人，人講 birds of the same feather likes to flock together。所以伊若看著世間的人在亂佇亂做的，伊莫伊莫，伊毋是講莫啥物，伊是講伊清氣。啊，這个清氣伊毋愛的，是自然家己浮起的。若是家己來控制，用 will power，I don't want to mix，我莫去插，我莫去插，有咧真正苦。你叫一個人啊，頭尾佇房間，毋使去出來，毋使出來啊，艱苦，我我莫坐禪啊，我莫哦。但這个就是伊自然家己浮起來，才是誠實著對的物件。有的人無明白，伊講啊，哇，蝦米來啊？是講這个天趁了羅漢，到底是蝦米物件來？涅槃，涅槃，涅槃是蝦米物件？真正濟人無明白這个涅槃。我講有聽幾人的朋友問我問啊，啥物涅槃？我講你講啥物啦？講啊，我聽啦。人講啊，有心無相顧，了這个心蹛佇一个諸佛啊，真正快樂，無老無病無死，恬恬蹛彼面，恬恬講歡喜呢。敢若是有歡喜，就是陰，有陰，咱就有陽。所以涅槃無陰無陽。有一日，沙利布達講哦，這个和尚聽名加魯亞爾，伊講啊，涅槃是真正大大的快樂。了，這个加魯亞爾講，師兄，啥物來涅槃？啥物通快樂？涅槃無感覺，涅槃無這个 passion 欲心啊，啥查埔愛愛查某，查某就愛查埔，無這个欲火，無這个感覺，啥物通好？伊講加魯亞爾，因為無這个感覺，無這个欲火，涅槃是真正快樂。因為你人無明白，你人逐過你人的心有這个愛的心，這个愛若是沉彼個，你看物件無相款了。了有的人講涅槃是一个所在，了這邊我你看 Buddha 點聲有一个翁公半暝來問 Buddha，伊講，My Lord，這个涅槃啊是一个所在啊，無生無老無啊，無生無老無病無死。我啊，舊時我佇世坐禪，幾百萬年的時我坐禪了，我看到一个我的神通力，我一日啊，一粒 planet 過一粒 planet，一个珠過一个珠，我直直去，去到100年，我欲看著咧諸佛的結尾佇佗落，結尾若去一个所在，啥講毋愛有病老生老病死，我揣袂著，揣袂著了，我死死了，今日我出世做這个翁公，就 Buddha 就講，哦，這个伊叫伊這个翁公的名，羅希達羅希達薩。你用飛用行，你用神動力，你去這个所在涅槃，也是啥物講，莫有生老病死。你袂教，我無教你講用這个飛用用按呢去，我用你講用這个住這个觀觀佇這邊，坐佇這个所在，坐恬恬佇樹叢跤，是山空，抑是講一个空厝，咱你直直觀。觀了你捌你這這邊位啦，你才會揣著涅槃。啊，伊是按呢明白。你看真正濟人啊，我知真正濟人拜佛的時啊，伊做啥物好啊？伊係講啊，佛世尊，今日我做好，這个功德鬥跤手我去涅槃快快。這款的人啊，我毋敢講伊有影真心，有影愛去涅槃無？因為啥物事啊？真正濟人喙講愛去涅槃，9點聲講欲去涅槃啊，伊會曉驚。因為啥物事？伊的心閣有這个愛的心，你心愛直直無了，嘛你你就明白啥物涅槃。然後者你明白的時，你真正歡喜欲到涅槃。像講呢，一个人就伊蹛佇佛的面前，逐逐過跪落拜佛世尊，今日我來布施。啊！我來布施對西龍活，了這个布施的功德，鬥跤手，予我快快超出苦海。了一个朋友呢，蹛佇頭尾佇佛的後面講：啊，某人喂，你拜真正久了，我呢想講啊，今日我欲帶你去涅槃了。他人我欲帶你去涅槃。這个人就講，他人欲去涅槃，講佛世尊啊，慢食啦，慢食啦，我就欲轉去看我的某一個，我欲還我的某一個。所以你看，後頭伊佇拜講，我欲去涅槃啊！正正這个朋友蹛佇後佛的後面，做啥佛講話講啊？朋友你真正誠心好，我睇下今日隨時我想欲帶你去涅槃了。哎，佛世尊較慢慢食，到講我予我轉去者。所以人是真正這按呢款無愛過，因為啥物事？你人有這个愛，看了無相。這个 vipassana 禪啊，蹛佇佛的 sasana，嘛你才有人會教。Buddha 家己講的，毋是我講的。Tapi sasana 若是無閣傾，閣加兩千幾百、2400幾年，sasana 無了， Vipassana 禪無，特別 Vipassana 禪無，坐禪有，有人坐這 Samatha 禪，這 Samatha 禪就是坐了，予你入定，入定了，你死了，你無跳出這个 samsara 苦海，你會趁啥物？你會趁講出世佇大梵天，抑是這色界天，抑是無色界天，上底懸是按呢。特別這个物件，Buddha 講，聽正是啥物啊？貪嗔痴無辦的覺，你用巴肚啄伊啦，你巴肚啄了過了有時有啊8000劫，抑是8000，抑是講啊84千大劫過了後，你閣就來落來出世，來出世了，欲來做尪公，尪公了來做人，人了來做惡，又閣落地獄。所以 Buddha 講啊，Samatha 禪 is not the end。未到到尾，結尾跳出這个苦海，是個個這 Vipassana 禪。所以今日汝人若是講蹛佇這 Vipassana，蹛這个攤仔的世間，閣有這个三啊三啊 sasana，佛有講，若是汝人若是有按呢，有這个四項，汝人較欲就欲拚，因為這个機會是暫時爾爾。上到我批評予汝人聽，咱今日大家攏總是蹛佇長山。他那長山來去出出靈芝，咱來就蹛佇長山，靈芝長蹛佇邊仔呢。咱莫去食，出來看靈芝是真正戇。咱欲講，聽我欲食jambu 啦，我欲食這个紅毛丹啦。但你蹛佇 China，你閣欲食這無？這个靈芝伊有點聲，有點聲是你食。所以貪那是 sasana 的點聲，就是講靈芝的時陣。了，咱閣蹛佇這邊，應該 Buddha 講，若是人有這个四項，較咩？啥物四項？逐逐日伊食夠額，無艱苦。我想逐逐人有通食，逐逐日伊毋使就頭光光無衫褲通穿。逐逐人有，逐逐日伊袋仔有幾針錢，逐逐人加減有。逐逐日伊有講啊，有一个厝頂蹛佇頭殼，這四項有，較欲拚了。做人是暫時呢，會拚較欲拚。落來我欲講啊，滅，這个滅按怎樣？Buddha 特別講，是正正這12個因緣芳多變，你看著滅，他那你想看，因為這个愚癡，咱有一个貪，這个愛。所以我會記我講人聽真過，愚癡是做大哥，殺這个愛，你去提啦，你去提啦，你去拍槍啦，啊，你若是嘛，你鉗伊拍伊，啊，所以這个愚癡殺這个愛去做工，and 這个愚這愛有了，伊行動出了，這行動出了呢，伊因果力有了。所以今日咱來看，若是無愚癡，咱毋使來去出這跤手的行動，了咱無出這个因果力。若是無因果力，毋使來出世的精神出了，出世的精神就有了，咱有這个相顧。若是出世的精神若是無，咱死了無相顧，佮無心，mind and matter，切換來講名色，若是無這个出世的精神，若是無這个名色無名色，有的人講 mind and matter，有的人講五蘊，到了這項本袂要緊。這个名色若是無，目睭無耳，鼻孔無，耳仔無，這个叫做 ayatanas。這个六根若是無了，觸無，觸若是無了，感覺無，感覺若是無了，愛無，愛若是無了，痴心病，我袂我袂無了。我這个痴心，我愛我袂，若是無了，因果力無了，因果力無了，死了無出世了，就無出世，無老無病無死無苦了，and 這个就是跳出苦海。所以意思講啊，攏總看起來，敢若是愚癡佇做鬼。所以今日亂看，因為愚癡才愛去，因為愛就是痴心，因為痴心咱出的行動，因為行動因果力有了，這個五項就是正正是原因 cause，and 結果談到這個身軀佮這個心，哦，咱叫色受想行識，是身軀一個感覺，一個思想，一個心的形，心的形是咱的人品，啊無話講 our personal characters，了這個 consciousness，這個精神，這個五項出來了。若是講原因若是無，結果咱無這身軀了，按這無身軀是趁著涅槃啊。啊，具體若是會 practice 對這個 vipassana 時，真敢若真正濟人變咱有佇教，你人若是會對，對了，若是講有倒落就騎，你人會蝦米點聲會使來，咪到時我會加減頭予你人講予你人聽。若是講啊，一個人今日，所以咱來知講這個愚痴，若是會無，攏總會趁著涅槃啊。所以這邊啊，若是一個人坐禪啊，一點點過，膨起，一看伊腹肚喘氣的時，伊腹肚膨起；喘氣出的時，腹肚塌落。正地啦，這頂禮拜我有講，這個分段經啊，有的人坐禪話，袂真袂下氣頭先啦，有的人這個思想啊，點點想，restless mind，了這個疑心，這個五個阻礙無了，恬了，若是一恬爾爾，伊家己會看著。無半項，無我無汝，但是這個腹肚的，伊有條腹肚都無了，伊看著是膨起塌落，膨起塌落，這個就是伊會知未來伊看著按呢樣，真正明伊看著，蝦米物件膨起，伊講是身軀 or 物質 matter，知講膨起，心知，塌落的時，伊講蝦米佇塌落？這個物質塌落，蝦米知講這物質塌落，心知講這塌落，物質袂知的，所以這邊一看，膨起塌落，膨起的時伊知，膨起的時無講塌落，塌落的時無講膨起，膨起的時講 rising rising，and then 這邊有冇 rising 伊看著，蝦米物件叫 rising，伊看著 matter rising，then 蝦米蝦米知心知。所以看著一個知，一個佇起，一個佇落，一個知落，一個起，知講起，一個落，知講落。伊看著兩項，噗啪噗啪噗啪，伊看著 mind and matter，mind and matter，心佮物質，心佮物質，按呢直直對，直直對，直直起，直直深。所以這邊我聽講，我聽慢，我我我這邊掛較短淡薄，這個毋免啦。若是我講，我想今日話袂穿袂到半點鐘了，按呢差毋多。我想今日欲講這個四諦法了了袂了啊，嗯。所以知按呢頭先確定我搞到這個四啊，這啊這八正道，我才拆予明明，予你看一站一站一站。他若落來，咱來問。按怎我欲對三擺我會看著這個滅 stop。Buddha 有講，頂禮拜我有講啊，頭一道伊成道了的時，頭一道伊講經是八正道的經，最後尾道伊欲去涅槃，本是講這個八正道的經。按佇這邊啊，若是人問，欲對按怎樣對到三擺我會看著這個涅槃，明白這個涅槃。Buddha 講。個個這條路，按這這條路是欲對這八正道，八正道，睇下我落來我拆這八正道。八正道是啥物啊？八條八號款，你得觀欲過。頭一項，你欲叫咱叫正見，啊無話講 right view or right understanding。你著欲明白世間攏總，毋是講世間天頂地獄攏總，敢若是一個因果爾爾，一個因佮一個果。今日你知啥物，明仔伊出彼个物件。今日你做好，明仔你快樂。啊，你毋是講明仔你未來你快樂。今日你做惡，未來你做你艱苦。這個就是講啊，明愛明白一項，kamma sabbe satta kamma sacca，kamma sacca 就是啥物啊？逐逐人，逐逐个眾生是蝦米物件對伊去一時一時。家伙袂綴咱去，某囝袂綴咱去，家伙毋使講伊袂綴咱去，咱知。特別某囝綴去，你去老君厝，伊綴你去老君厝；你欲去中山，伊綴你去中山。你落窟，伊無綴你去落窟。到到彼邊講 goodbye 啊，對啊，我對了啊，你毋通來啊！頭頭講啊，你毋通，你毋通離開我。他等對來對好像，好像就攏洗淨淡薄，看看髒的見毋知有頭味無？手淡薄鹽水鹽味啊，趕伊走了。啊，正正物件綴你 Buddha 講，因果綴你去，一時一時，and 你若是知因果會綴你去，就是因果真實是你會改回來。咱你若是𠢕世間佇做物件，攏總是清氣的物件。你撥的家伙是誠好寶的物件，你若敢亂做，就是你撥的物件攏總無好，and 一時一時你大淒慘。所以 Buddha 講啊，這個相信因果是真正簡單的佛理，因為啥物事？無 sasana 的點聲，無佛經通聽，人本相信因果，人本相信因果，特別人看無明白，欲去較深的這個正見伊袂，伊家己知講毋通做惡，別日咱會快樂；若是做惡，咱別日淒慘。所以這個因果，相信因果啊，Buddha 講是世間法的法，世間法，that means still mundane。若是講你佇會曉布施，會曉修戒，你逐過出世真正快樂。你若是講啊，斷亂做，敢刣人，敢摟人，騙話，敢啉酒，拍某囝，罵爸母，趕，這個物件攏總你擔苦，擔苦是袂要緊啊，一時一時你落去，一到你失敗，你落去大出世毋著所在。舊時你做的惡，攏總來了，因為啥物事？你機會來，人講風交風，就無鐳交東夢啊。所以今日你若是講做毋著，你落去出世呢？舊時的惡，你做啊幾十世的惡，你佇做啊，彼個攏總一項一項付。所以 Buddha 講有當時人若是失敗，落去出世佇地獄，伊毋是講佇出世一千年2千年，有時歲年年年枵佇彼邊地獄，因為啥物事？平常佇做人的點聲，伊是一個大惡毒的人。所以若是講較去較深這個正見，伊若是講去較深正見啊，伊欲看著咩？看著正頭先我講了，聽正淡仔我講，人若是坐禪，一個 rising falling rising falling，了伊五蘊恬了，五蘊若是恬了，伊看著名色，特別五蘊無恬，真正艱苦。這邊若是佇坐禪 rising falling rising falling 下面滴答滴答滴答，哎，好，這個名，那那麵來了，我腹肚枵著，我淡仔3點無食了無？啊，買一碗予我啊！啊，買一碗特別閣加空啊，rising falling rising falling，欸，麵冷了啊！啊，好啦，來啦，rising falling rising falling，麵一碗冷了袂使，通仔一碗麵阮箍幾銀仔冷了，甜欲到箍幾銀了就走路，袂使起來食，無了無坐禪了。特別你若是恬，蝦米本無了，蝦米無過你家己看，起落起落，頭頭你看的時啊是腹肚平平起，平平落，像一個物件，像一個 bag 啊，像一個 balloon 按呢，噗膨起，噗塌落，噗膨起塌落，你看著伊的 shape，shape 啥像唐人叫形，啥動按呢形著，形，你看著一個形膨起像 balloon，叫膨叫，有的人伊是看呢。有的人佇坐禪伊是看，萬一按呢，萬一按呢，萬一共你搖來搖去，啥時鐘咧，篤篤篤篤，知知知，直直觀，到你這個五個祖界恬了，恬了久了，你看著 mind and matter，佛了的時，這個形無了，你無看著這個腹肚平平，你看著知講物件佇起，毋知啥物物件，無 shape 了，you only see rising movement, falling movement. 彼個是看著實在了。因為啥物事？真實啊！無人、無我、無汝、無手、無頭殼、無腹肚、無查埔、無查某，伊是看著 Buddha 講啊，啥物物件敢若是這个四大，這四大啥物啊？風火水土。咱著 Buddha 講土，伊毋是講塗跤的土，伊是講定，伊是叫土質，土質目睭看袂著，感覺會著，感覺會著。是啥物？土質咱看土定，彼個土質真正濟。土質少，你踏落去，欸，軟軟，正踏著土咪軟軟。土質少，所以定佮軟是土質。了有時看熱，身軀烘，無看著身軀，伊知講身軀烘，這个是火質。了冷寒火質，火質少冷，火質濟熱。按呢你看伊腹肚。哎說，呼，膨起，救咯，出，啥講咧？彼個吉人啊，這大隻拍金的，伊做咧拍咧風，出，車，出，車，聲，出，車，你看了後，你看風質，風質啥物做伊 motion，佇行動，佇行起起來起來，and then 有時直直搖，直直搖，伊看直直搖，直直搖。搖了袂要緊，較陣搖搖搖搖，啊，較陣閣來咩咩咩咩，較陣閣搖，較陣閣搖，啥物啦？這個我愛你做好好乖乖去咯，按呢你慢一久咩，慢一久慢，慢一久咩？這个是予你看，毋是你的世界。爾爾你講我的身軀，我的世界，我欲做腹肚膨，嗯嗯。你加加無呢這個，你幫助人，你看 rising falling rising falling，and 這邊你看著無我，哎呀，伊家己欲咩，家己欲慢，我欲叫伊咩時伊莫咩，我叫伊慢的時伊莫慢，伊想對決我，這你慢慢看是無我。這个就是後頭你講這个我的腹肚佇起佮落，這个我的腹肚看無了，所以這个看著就是啥物啊？名色真正明。啥物叮當伊知，伊了伊若坐起來，你看伊身軀知，因為啥物啊？若是講到佮這个坎站，伊有 samadhi，伊有入中了，伊的身軀直知，直知了啊，伊有看，有當時直的是極像直，伊有搖淡薄，搖淡薄伊知，啥物物件做伊搖，伊知講是風質做伊搖，像佮一個 balloon 啊，像一個紅公仔囡仔𨑨迌的，啥物物件做這個紅公仔直起來，你盤風，噗，伊跳起來，你來放咧風，伊毋軟啊。你你你，咪你你風共盤來個，直起來就對。所以看著人直歪叮當，攏總是風質，所以是看著四大。這个就是講智慧，伊看著智慧。這个就是頭一个 yana，伊看著攏總是這四大名色 mind and matter，也是咱叫做名色，也是講這个啊心佮物質。伊按呢看著，了佛教的時，若是閣原在伊 meditation 真正好，伊坐禪真正好，伊無啥物，伊感覺啥物啊？伊感覺啊，牙帶來了，牙帶來了。咱一看著牙帶來了，伊欲爬，思想來欲爬，伊看著 mind，看著思想，連伊的手目你才起去爬。了，他等於看，啊，我身軀歪，我欲超予直。這就看著身軀歪欲超予直，伊的思想來講，身軀歪超予直，目睭伊才做直。伊這邊看著啥物？心思想先來，身軀才叮當。你人無坐禪的人，你人啊，倒頭頂，你人啊看若是蠓咬你，卜，哎呀，我受戒按怎我去拍這个蠓，我的手傷猛，我的心知講我受戒，所以講手跤手較猛過心。彼个是無坐禪的人看著，坐禪的人看著啥物？心頭先要食。跤手才叮當，啊！這个就是伊若是到佮這个坎站，伊看著聲天有聲我無你聽著，所以看著，這個 in other words 伊看著啥物？mind 頭先亂，咱講伊出聲，欸，別人做彼細聲也毋通按呢亂啊，所以思想入，行動才出，思想入，無你身軀震動，所以是看著第二个樣啊，第二个樣啊，就是佛講的，伊是看著 condition 原因是一个思想入了身軀才震動，身軀袂家己震動的，身軀若是會震動啊，死人的身軀阿咧，阿白話你睏干呢久起來啦，起來啦，伊袂起來，because 是無心啦。但你若是有心，心叫講起來，嘛你伊才會起。心若無起，那你人睏的時心無佇，心阮去睏，你若是講啊，欸，是安怎起來啦？伊袂起，按怎樣？心毋知，心若知，嘛你才起。啊，愛起愛起，咱毋是看，明仔天光的時人睏起來，睏點點睏點，愛起了，愛起了，換了換了，馬路你才搖起來。特別有的人無坐禪的人，一搖起來就，哎呀，我啥物事按呢快起啊！所以這个是看著第二个樣啊，伊看著心頭先 mind first, action later on，這个就是第二个樣啊。那第三个一直慢一直坐看 rising falling rising falling，直到伊看著啥物，他等於這邊牙帶，啊你牙帶看，啊嘍牙帶牙帶，了是我講袂使袂使白，你再再關關，腹肚毋使關了，你關這邊牙帶來牙帶來。哎喲，就袂當啦，我欲病啦！啊，無了，無了。伊閣來閣一道，咦，按呢牙帶，是阮攏無頭看，無。所以伊看著這邊兩項，心愛白，手嘛你才白，這个是第二个樣啊。然他那伊看著啥物啊？牙帶來，然伊無去，了萬一閣閣一陣閣來，閣無去。到甲按呢坎站啊！你看有的人坐禪，伊這邊牙帶，這邊貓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 ，講死啊！咱我這回坐禪，我規个面牙帶個了。啊，這个是到第三了，你欲觀看，你若是觀好啊，你你去牙帶的時，你看這邊牙帶，這邊牙帶，這邊牙帶。特別我問講，攏總牙帶做一會來無？伊頭頭講我無啥物知，特別講觀看觀看。哦，是安怎？這邊共帶了，這邊共帶來，這邊共帶了，這邊共帶來，啊，你就是看著了，生滅、生滅、生滅、生滅，伊無攏總做一會來，所以你看，生滅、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 生滅，伊到第三個眼啊，伊看著無常了。哎，佛教的點聲，你腹肚就變鬼了，慢仔久，咩慢仔久，慢慢仔久，伊停，死鬼停了，看無半項。按怎我起也落，無也落，了你喘氣無？在我想無喘氣，無喘氣你慢來活。伊是又甲你看無了，了無了欲按怎做啊？啊，個實定達靜達靜實定達靜達靜，坐緊坐緊是風節，達靜動著電還是暖土質，熱還是冷火質，你若是關按呢啊？是行著路，走較慢，你慢仔浮起來予你看。所以替我通仔看，第三樣仔你是看著啥物啊？生滅生滅，這个佇貓貓是真正好。來頭頂聽來，啊，你愛聽無？來頭頂鼻，我講鼻，觀你咧鼻，按怎款的鼻？頭頭伊講我毋知，我知鼻，觀看，哎，咱你看咧鼻，貓貓貓貓貓貓是啥物啊？震動，震動是啥物啊？風質。頭先講，啊，你個鼻了上冷啥就算哈，冷是就算啥物？火質。頭先講，烘啊，啥火燒就火燒，熱火質。啊，頭先話咯，哎喲，我身軀佇搖佇搖，知風質。啊，佇這邊欲寫字，有的人真昨昏做一一个來啦，哦，搖搖上來落動了呢，哦，講我真正好勢咯，搖，啊，你佇好勢，你搖坐禪，你搖，歡來甲歡去。隔壁的人看你佇坐禪按呢，走甲了，無人敢坐佮你。你做啥痟人按呢哦？啥物是坐禪呢？去落動了，按這啥物是落動？伊家己翕落帶死家己，按呢伊著了，所以去毋著路了。所以你觀觀啊，這个物件無去了無了，去了無，這個額帶無，這个鼻無了，這个聽無了，生滅生滅生滅，伊看著第三 jhana，第四个 jhana 伊看真正明了，喂，慢了久這个來，慢了久來，行路的時看著這个跤去，這个跤去了，別个來了，別个來了，伊看著一點一點的精神，其實伊看著啥物啊？mental object，伊個mind 上講，伊看，伊知講啊，這个倒跤去了，啊，壓去了，啊，春了。踏落，伊踏落，伊阮踏一步一步，睇跤頭下踏落，第二個踏落，第三個踏落，咱個身軀震動，攏總伊知，伊看一項一項，真正明，and 這个佛教的時啊，伊伊 concentration 是真正好，啊，伊是到這个 udayabbaya 第四个 jhana 了，第四个 jhana 伊看真正明，and 咱你看，過一陣一陣你走路，這个額帶過來，你會觀看。古時啊，啊你這邊額帶，這邊搖，這邊搖，這邊搖，你觀好看。頭頭伊看著是啥物啊？伊浮起的時看著，浮起看著，都這邊額帶，喂這邊額帶，喂這邊額帶。啊，這个是較淺。如果觀觀觀看，伊浮起的時看無著，伊看著，哎呀，無去了，哎，真無了，這邊無了。這个是去較 advance，伊看著 bhanga 了，bhanga，伊看著 disappearing。佛教會點啥？伊叫伊起來行，伊舉个跤去，伊無看著跤，伊看著伊知震動爾，嘟嘟嘟，相甲相甲按呢咋？你看，若是翕相影電視的 film 人看，一个手按呢，一个手按呢，一個手按呢，一个一條小影，一條小影，到頭前你搞咩咩時看，噗，哦，是我落佇搖的手。去知是毋是搖的手？你看一張按呢，一張按呢，一張按呢，一張按呢。啊，你人看按呢物件，就是講你看著真正明，這是智慧。他若你人看，我佇搖一个，你人看著啥物物件？直直講下聽，逐人看著啥物？啥物物件人看著？逐逐人講，我看著你搖手，啊，moving，還是啥物啊？moving 啥物啊？放棄，後頭毋對了。這個深了，你看一個手，一個手，一個手，看著色呢。這个若是酸的手，若是講圓圓，你看著圓圓啊。啊，咱你看了好好勢啊，手來老人的手啊，彼个你提來想了，實在你影著的是實影。所以我講到甲這邊，你看按呢到甲這个第五个 jhana。第五 jhana，你若是講直直坐，直直坐，頭頭你看是浮起的時看真正明，無的時看無明；尾來你看，你無的時看真正明，你浮起來時看無明。And then rising 本是樣，rising 你看，尾時看無，但你知講了了了了，先先落的時看無著，你到到尾你才知，起到頂面你才知，伊佇起的時你毋知，了真正濟人到到這個坎站。我喏，我坐禪真久擺了，看無就是會。古時我會看到頭頭起到頂面，頂面落來到下底，他那哎呀，hopeless man，我會看到突到頂面，突到下底，伊是看著咧電火戲，我才感覺講，嘟嘟嘟，所以你來教起來，嘟嘟嘟嘟嘟嘟，哦，你佇搖啊，rise fall rise fall rise fall，這是看 reality 實在。實在啊！伊想講伊退步，實在伊進步。落來，伊到甲這个 bhanga 了，伊看，伊想講啊。看到尾呢，頭無看到尾，頭無，那但是落來時，看到你底底，不去頂面，佇起的時，你講明無？無看到起啊，無看到物件起，看到大大頂面，看到大底，這个就是好了。按呢搞按呢坎站，直直觀，直直觀，dalam 一兩月日起來，伊點無點會去驚，伊會驚。伊會驚毋是啥來路者，伊毋是講做你驚鬼驚啥物，點無點坐禪按怎個心嘟哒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 ，伊家己起來。這个是因為啥物人？你前一次的 mind 接受，接受講了，逐逐項生滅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 ，了伊的前一次的 mind 家己知亂了。咦咦，世間了，這个我汝是後大的，所以伊就看著伊驚了。所以這个驚，叫伊直直觀，rising falling rising falling，有時有，有時無，有時有，有時無，無的時你觀啥物？sitting touching touching sitting touching touching，行路你知，倒跤舉伸出搭落，伸出搭落，伸出搭落，上古搖你知，逐逐項你欲知。and 伊趁咧直直觀，伊到甲一个坎站，伊欲拼了。因為伊的心知影，講名色是後大的物件，是無好的物件，生滅生滅生滅。你人毋知，人想坐佇這邊，坐佇到伊啊，一點鐘我恬恬聽師父講，這樣去知一點鐘像我一个人，去知無像，直直變，直直變，直直變，人看無著，特別講去科學 proof 有影，逐逐个逐逐个秒鐘咱的肉直直變，直直變，了咱的心直直變，特別這个咱的這潛意識的 mind，咱的 subconscious mind。無接受，逐逐話，咱恬恬想講，逐項永遠啊，上一个手爬起，上一个手拍落。特別你若是到這坎站，你看這个是一个，這个是一个物質，這个是一個物質，這個這物質，這個這物質。他能夠起按呢，他能爬一下、兩下、三下、四下，上個聲音直直篤篤篤，到到這个坎站，過了驚，伊家己欲拼欲坐禪了，伊到啊這个坎站，伊欲跳出苦海。毋家己來，佛教是吐死欲做好了，直直欲拼欲坐禪，永遠欲坐，永遠欲坐，所以到到一个這个 muncitu kamyatta kamyatta ñāṇa，伊就看按呢物件，伊知這攏總愛來 come 來拼來 escape，escape from 啥物？跳出這个生老病死。and 這邊直直拼拼，有時明，有時無明，有時明，有時無明，按呢啥物事？這無明的時，愛講哎呀，我退步，毋是退步，伊看著真實這个物件，這生滅生滅太美了，所以是看無相顧，看無這个，看無彼个。那伊講伊伊這這是毋是進步，伊退步，但伊無影。伊若是直直拼，到甲這个過一个坎站，點無點。伊會古時會坐做2點鐘，可能會坐四个字五个字呢。四个字五個字啊，伊坐了伊會聽，真正大聽。上甲啥物啊？我講予聽，上甲一個人啊，塞落去 operation room 啊，開掛的的位啊，強強搖鼓啊，牛咧跤，索說索說，無予你迷魂藥。佛教的點聲，你會感覺會聽，是真正大聽，目有流。有時有的人我毋知啦，但是我知，嘿，到咧坎站啊，伊的聽是真正terrible的聽，and 佛教聽的時啊，想家己來，是啊，來點點生死啊，幾百米連到我受著按呢苦，按呢大疼，有時做親像物件咬我。咬我了，伊欲食一跤一个跤腿呢，伊食這个跤腿去了，賰一个賰三支跤倒條條，他陣別隻閣來咬，按呢慢慢佇死，佇疼佇死，雙雙按呢物件，and 伊出叫點聲，伊就是講啊，伊看了真正熱切，真正畏，這个叫做 patisankha， patisankha ñāṇa，patisankha ñāṇa，伊看真正明。聽來，噗無了，聽來無了，聽來無了，啊！你看著聽較濟過無無聽，伊看著苦。啊！咱看，哎呀，這个物件毋是我的世界，這个來，彼个來，這个來，彼个來，伊看著無我。按呢，直直觀，直直觀，觀觀，噗！dalam 三四日，還是正禮拜，還是一兩禮拜，點無點？哦，聽攏總變無啥人，踮彼到咧聽。伊坐佇塗跤，伊毋知講坐佇塗跤了，伊叫 saṅkhārupekkha 了，saṅkhārupekkha，哦喲，真正真真正恬，攏總恬，含目睭爾入中了，and then 伊坐佇坐佇塗跤，有時會坐半點鐘、一點鐘，通愛坐三四點鐘袂振動，恬按呢，因為聽無，因為艱苦無，伊這个叫 saṅkhārupekkha，伊心攏總平平了，equanimity 了，這个就是 saṅkhārupekkha，saṅkhārupekkha 就是講差不多欲到了，差不多欲到了。按呢，伊若是拼，佛教的點聲，你看伊行路無相，行路伊一步慢慢一寸，咱若是物件，鐵錘若咬了動著伊跤，伊的疼無相佮平常人的疼，平常人的疼兩項款的疼，跤落去鐵錘死鬼，了心心會疼，死鬼啊，舉咧跤磕落鐵錘啦，殺手，啥物是殺手？心都無共，這个疼了心閣疼，兩項款的疼，到到咧坎站，心的疼無了，and then 伊看的疼無相，佛教的點聲，若是講你佇行了火佇焕你，抑是熱佇曝你，你無講艱苦，你知講是一個感覺來，來了你看，萬一過無，了閣一個感覺來，閣一個感覺無，這个是個 saṅkhārupekkha 看，伊看人恬恬，伊念經伊恬恬，動著伊知動著，啊，聽著伊知聽著，伊無講認這个聲，伊無講聽著這个聲好聽，伊愛聽，愛佮慢無了，恬，伊慢強爾。這个 saṅkhārupekkha 若是有真正濟人，若是講坐到這个坎站。